She's got everything I want. She's everything I'm not. As much as I wish I could hate her, I know that it's wrong. I guess I can't blame you for choosing her.날씨 너무 좋아가지고 사람들은 거의 나시 입고 다니고, 날씨가 어떻게 또 갑자기 이렇게 따뜻해지지? 어쨌든 저는 따뜻하고 햇살이 너무 많아서 너무 좋아요. 선크림은 잘 발라야겠지만 빠른지. 오늘 벌써 목요일이에요. 오늘이랑 내일만 회사 가면 이제 또 주말이어가지고 주말 계획 좀 세워봐야 될 것 같고, 이제 저도 이 뉴욕의 생활에 어느 정도는 좀 적응을 해가고 있는 것 같습니다. 물론 아직까지 뭐 소셜카드라든가 해결되지 않은 것들이 너무너무 많고, 여전히 좀 불편한 것들도 많이 있지만, 그래도 그런 것들은 이제 차차 시간을 두고 해결해 나가려고 이제 여유롭게 마음 먹으려고 노력하고 있습니다. 여기 보시면 뭐 아직까지 치워지지 않은 그런 짐들도 아직 있고, 이삿짐의 여파, 여파가 아직도 남아있는데, 이런 것들 퇴근하고 나서 정리하고 있어서 이제 조만간 정리가 좀 될 것으로 보입니다. 레오도 잘 지내고 있어요. 어쨌든 제가 새벽에 나가서 저녁에 또 퇴근하고 들어오기 때문에 레오랑 보낼 시간이 많이 없는 게 가장 아쉽긴 한데, 아이고 싫어. 그래도 레오도 잘 적응해서 이제 기침이나 뭐 눈물 같은 것도 안 나오고 건강하게 잘 지내고 있습니다. 안녕! 아이! 알았어. 에이, 참. 앙칼지 녀석. 귀엽잖아. 아이, 귀여워. 예쁘다. 아이고, 이뻐. 아, 이뻐. 아이고 편해. 잘 놀고 있어? 낮잠 자고 있어?
드디어 주말입니다. 와. 오늘은 토요일이라서 첼시 쪽에 갤러리를 몇 개 추천을 받아서 이제 갤러리들 가서 인풋도 얻고 영감도 받고 그렇게 하고 돌아오려고 합니다.
오늘 일요일이라 지금 교회 가고 있어요. 어제 날씨가 진짜 더웠거든요. 그래서 너무 더워서 완전 여름이어가지고 걱정했는데 오늘은 다행히 그거보다는 조금 선선하고 네, 그렇습니다. 교회 갔다가 맨하탄에서 시간 좀 보내고 돌아올 생각입니다. 주가 시작되어서요. 오늘 또 월요일이고 저는 이제 출근 준비하고 있습니다. 출근 잘하고 올게요.